హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు మనం ఫ్రిడ్జ్ ఉపయోగించే ఇళ్లలో ఈ చిన్న చిన్న జాగ్రత్తలు తీసుకొని ఎలా పవర్ సేవింగ్ చేసుకోవాలో చూద్దాం. మీరు ఈ ఛానల్ని ఫస్ట్ టైం విజిట్ చేసినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్ని క్లిక్ చేయండి సో దట్ మీకు నోటిఫికేషన్స్ వస్తాయి. ఇక డైరెక్ట్గా టాపిక్లోకి వెళ్ళిపోదాం. పాయింట్ నెంబర్ 1, మీ ఇంట్లో పాత ఫ్రిడ్జ్ ఉంటే మార్చేసుకోండి, కొత్త వాటికి అప్డేట్ అయిపోండి. ఈ పాత ఫ్రిడ్జ్ ఎక్కువ పవర్ కన్జ్యూమ్ చేస్తుంది. ఇప్పుడు 3 స్టార్ 5 స్టార్ లాంటివి కొత్త ఫ్రిడ్జెస్ వచ్చాయి, మోడర్న్ మోడల్స్, అందులో షిఫ్ట్ అయిపోండి. పాయింట్ నెంబర్ 2, మీ ఫ్రిడ్జ్ డోర్ బేడింగ్ కరెక్ట్గా ఉందో లేదో చెక్ చేసుకోండి. ఒకసారి మనం బయటికి తీసి క్లోజ్ చేసినప్పుడు ఆ బేడింగ్ బయటకే ఉండిపోకూడదు. ఈ గ్యాప్స్ ఉండడం వల్ల అనవసరమైన పవర్, అంటే ఇప్పుడు దానిలో కూలింగ్ ఎఫెక్ట్ మొత్తం లీక్ అయిపోతుందండి. సో అది మనం గమనించాలి. కంప్లీట్గా క్లోజ్గా ఉండాలి. ఒకవేళ అలా లేనిచో మీరు దానికి కావాల్సిన సొల్యూషన్ గమ్ లాంటిది వేసి అది కరెక్ట్ చేసుకోండి. దానివల్ల మీకు సేవింగ్ అవుతుంది. పాయింట్ నెంబర్ 3, వేడి పదార్థాలు ఇందులో ఉంచకు. పాలు కానీ సాంబార్ రసం లాంటివి వేడిగా ఉన్నవి వెంటనే ఫ్రిడ్జ్ లోపల ఉంచకండి. ఎందుకంటే ఇది థర్మల్ సెన్సింగ్ టెక్నాలజీ అండి. రిలేటివ్ హ్యూమిడిటీ ఎక్కువ ఉందని చెప్పేసి కంప్రెషర్ని ఎక్కువ రన్ అయ్యేలా చేస్తుంది. దీంతో మీకు ఎక్కువ పవర్ కన్జ్యూమ్ అవుతుంది. పాయింట్ నెంబర్ 4, మీ ఫ్రిడ్జ్ లోపల ఎక్కువ బాక్సెస్, గ్రోసరీస్ బాటిల్స్ లాంటివి ఎక్కువ ఉంచితే ఎక్కువ పవర్ కన్జ్యూమ్ అవుతుంది. మీకు ఏది అవసరమో అది మాత్రం ఉంచండి, లేకపోతే అలాంటి థింగ్స్ని బయట ఉంచేయండి. దీనివల్ల ఎక్కువ పవర్ కన్జ్యూమ్ అవుతుంది. కుక్డ్ ఐటమ్ ఇందులో ఉంచకండి. ఒకవేళ ఉంచిన మీరు రైస్ లాంటివి ఏదైనా ఉంచినా నెక్స్ట్ డేకి అది కన్జ్యూమ్ కావాలి, లేకపోతే దాన్ని తీసి బయట ఉంచేయండి, ఎక్కువ పవర్ కన్జ్యూమ్ అవుతుంది. పాయింట్ నెంబర్ 5, అల్యూమినియం స్టీల్ వెజల్స్ ఫ్రిడ్జ్ లోపల ఉంచడం వల్ల ఎక్కువ పవర్ కన్జ్యూమ్ అవుతుంది. మీరు ప్లాస్టిక్ కంటైనర్స్ కానీ సెరామిక్ కంటైనర్స్ వాడచ్చు, దీనివల్ల పవర్ సేవింగ్ అవుతుంది. ఇది గమనించాలి మనం. పాయింట్ నెంబర్ 6, మీ డీప్ ఫ్రిడ్జ్ లోపల ఐస్ క్యూబ్స్ తయారు చేయడానికి ఒక బాక్స్ ఉంటుంది. అది ఎప్పుడు మనం లోపలే ఉంచుతాం, దాన్ని తీసి బయట ఉంచేయండి. ఎప్పుడు మనకు ఐస్ క్యూబ్స్ తయారు చేయాలనుకుంటామో ఆ టైంలో మాత్రం ఉంచేసి అయిన తర్వాత మళ్ళీ తీసి ఉంచేయండి. దీనివల్ల పవర్ సేవింగ్ అవుతుంది. ఎందుకంటే అనవసరమైన బాక్సెస్ లోపల ఉండడం వల్ల ఎక్కువ పవర్ కన్జ్యూమ్ అవుతుంది. అదేవిధంగా పిల్లలు దీన్ని పదే పదే టచ్ చేస్తూ ఉండడం వల్ల నాబ్ సెట్టింగ్ డిస్టర్బ్ అయిపోతుంది. దీన్ని మనం గమనించాలి. ఇక పాయింట్ నెంబర్ 7, వెరీ ఇంపార్టెంట్, ఫ్రిడ్జ్ టెంపరేచర్ నాబ్స్ ఎలా అడ్జస్ట్ చేసుకోవాలి. డీప్ ఫ్రిడ్జ్లో ఉన్న నాబ్ మనం మీడియంలో ఆర్ మిడిల్లో ఉంచేయండి. మినిమం మ్యాక్సిమం లేకుండా ఆప్టిమల్లో ఉంచేయండి, ఇది చాలు. మెయిన్ ఫ్రీజర్లో ఉన్న నాబ్ ఇలా ఉంటుంది. ఒక్కొక్క ఫ్రిడ్జ్లో ఒక్కొక్కలాగా ఉంటుంది. ఒక్కొక్క ఫ్రిడ్జ్లో కోల్డ్, ఆప్టిమల్, కోల్డెస్ట్ అని ఉంటుంది. ఒక్కొక్క దాంట్లో ఓన్లీ నంబర్స్ మాత్రమే ఉంటుంది. యాజ్ పర్ రికమెండేషన్ ఆప్టిమల్లో ఉంచమని చెబుతారు. బట్ నన్ను అడిగితే 1.5లో ఉంచితే ఇట్స్ మోర్ దాన్ ఎనఫ్ అండి. యాక్చువల్గా మనం ఇది ఎలా చెక్ చేసుకోవాలంటే, మనం డోర్ తెరిచినప్పుడు ఆ మంచి పొగల్లాగా అట్లా బయటికి రాకూడదు, మనకు ఆవిరిలాగా బయటికి రాకూడదు. 1.5 to 2 ఉంచితే మోర్ దాన్ ఎనఫ్ అండి, బాగా చల్లగానే ఉంటుంది. ఇంకొక విషయం మనం గమనించాలి ఇక్కడ, మనం కవర్స్ కానీ బాక్సెస్ కానీ లోపల ఉంచుతాం కదా, అది తీసినప్పుడు మనం లోపల ఉంచినప్పుడు ఆ బాక్సెస్ నాబ్కు తగిలి నాబ్ డిస్టర్బ్ అయిపోతుంది. మీరేమో 1.5 to 2 పెట్టాము అనుకుంటారు, కానీ అది తగిలి పెరిగిపోయి ఉంటుంది. ఆ టైంలో మీకు ఎక్కువ పవర్ కన్జ్యూమ్ అవుతుంది. సో ఇది మనం జాగ్రత్తగా గమనించాలి. ఎప్పుడు 2 నాబ్ సెట్టింగ్స్ ఈచ్ అండ్ ఎవ్రీ టైం చెక్ చేసుకోవాలి, లేకపోతే మీకు పవర్ వృధా అవుతుంది. పాయింట్ నెంబర్ 8, మీ ఫ్రిడ్జ్ అప్పుడప్పుడు డీఫ్రాస్ట్ చేసుకోండి. ఎందుకంటే ఈ మంచి గడ్డల్లాగా ఇలా పెరిగిపోయి మీ ఫ్రిడ్జ్ ఎఫిషియెంట్గా పనిచేయదు. పాయింట్ నెంబర్ 9, మీ డీప్ ఫ్రీజర్లో ఎక్కువ మోతాదులో
ఐస్ పెరిగిపోయి ఉంటే దాన్ని తీయడానికి మీరు షార్ప్ ఆబ్జెక్ట్స్ లాంటివి లైక్ స్క్రూ డ్రైవర్, నైఫ్ లాంటివి వాడి దాన్ని తీయడానికి ప్రయత్నిస్తే గ్యాస్ లీకేజ్ అవుతుందండి. మీకు రిపేర్ కాస్ట్ 2000 నుండి 3000 రావచ్చు. అది మీరు గమనించకుండా అలాగే వదిలేస్తే ఫ్రిడ్జ్ ఆన్‌లో ఉంచేస్తే మొత్తం కంప్రెషర్‌లో మాయిశ్చర్ మొత్తం వెళ్ళేసి, వాటర్ మొత్తం వెళ్ళేసి మొత్తం కంప్రెషరే మార్చాల్సిన దుస్థితి వస్తది. సో, దీన్ని మీరు గమనించాలి. ఇటువంటి తప్పు ఎప్పుడు చేయకండి. సో, దట్స్ ఇట్ గైస్. థాంక్ యూ. థాంక్స్ ఫర్ వాచింగ్.